สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สังวิทาปุกะยะปะ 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 ปาอะกามุสุ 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 ขอความนอบน้อมแด่องค์สมเด็จพระสัมมาสัมพุทธเจ้า ขอน้อมอภิวาทแด่พระสัทธรรมเจ้า ขอน้อมนมัสการแด่พระอริยสังฆเจ้า ขอถวายความเคารพมายังท่านพระคุณเจ้า ท่านเจ้าคณะพระสังฆาธิการ ท่านครูบาอาจารย์ พระสงฆ์องค์สังฆเจ้า ทุกรูปทุกต๋น ทุกวงศ์ทุกวัดทุกวา ตี้เปิดเครื่องรับฟังอยู่ในเวลานี้ ค่ำคืนวันนี้ เป๋นค่ำคืนของวันตี้ 24 ค่ำคืนของวันจันทร์ตี้ 24 เดือนกุมภาพันธ์ พุทธศักราช 2568 นับเป๋นเดือนเมืองตางจันทรคติ วันนี้ก็เป๋นวันเดือน 5 แรม 12 ค่ำ ญาติโยม เดือน 5 แฮม 12 ค่ำแล้ววันนี้ วันพูกก็ 13 ค่ำ วันฮือก็ 14 ค่ำ เดือน 5 ดับ เดือน 5 ดับแล้ววันฮือ เสี้ยงแล้วเดือน 5 ต๋ามคติตางจันทรคติ ก๋านนับเดือน จะว่าตางศาสนาก็ได้เนาะ พุทธศาสนากำหนด ถือยึดถือปฏิบัติสืบๆ ต๋ามๆ กั๋นมา แต่โบร่ำโบราณก็คือ วันพระวันศีล วันพระวันศีล เป๋นวันหยุดก๋านทำงานตางด้านร่างกาย เพื่อให้สมองได้พักผ่อนนะ จะได้มีช่องว่าง ให้เกิดความนึกคิดได้อย่างปลอดโปร่ง โล่งสบาย วันนี้ตรงกับวันจันทร์ คืนวันจันทร์ แรม 12 ค่ำ เดือน 5 เดือน 5 เมือง เดือน 5 เหนือ แรม 12 ค่ำ ทุกคืนวันจันทร์ ญาติโยมสาธุชนตังหลาย ผู้มีบุญทุกผู้ทุกคน จะได้ฮับฟังเนื้อหาสาระตี้เป๋นประโยชน์บ้าง ไม่เป๋นประโยชน์บ้าง นำมาฝากมาฟังกั๋น บริหารเวล่ำเวลาโดยอาตมาภาพ พระครูปฏิภาณธรรมทิน เจ้าอาวาสวัดพระธาตุม่อนจอมผ่อ อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย ในเขตอำเภอเวียงป่าเป้า จังหวัดเจียงฮาย แดนดินถิ่นใต้สุดของจังหวัด เขตติดต่อกับอำเภอดอยสะเก็ด จังหวัดเจียงใหม่ โอ้ ไก๋นะ ไก๋อะละนะ ญาติโยมตี้ฟังอยู่วันนี้คืนนี้ ขอประกาศอนุโมทนาสาธุสาธุ กับเจ้าของสถานี ทุกตี้ทุกแห่งทุกคลื่นความถี่ ตี้นำสัญญาณจากคลื่นสีขาวเพื่อชาวประชา มาสู่วาระจิตใจ๋ของผู้มีบุญตังหลาย ได้ต่อเติมเพิ่มบุญ หื้อกว้างขวางยิ่งๆ ขึ้นไป ทุกคนมีบุญเป๋นพื้นฐาน ทำให้เกิดมาเป๋นมนุษย์ นี่ตี้ตุ๊ลุงจังว่า คนมีบุญตังหลาย ก็เพราะว่าเฮามีบุญน่ะ เฮาถึงได้เกิดมาเป๋นมนุษย์ แล้วก็ไปบ่ปอก็บุญก้ำบุญหนุน บุญส่งบุญยู้ หื้อได้ยินได้ฟัง เสียงพระธรรม ยามค่ำยามคืน มีตึงยามเมื่อคืน ยามเมื่อเจ๊า ยามเมื่อแลงก็มี เมื่อวันก็มี แต่ว่าบางสถานีนั้น บ่ได้ฮับสัญญาณจากคลื่นสีขาวในเวลาดังกล่าว ในเวลาเมื่อคืนนี้มีกั๋นมากหน้าหลายต๋า หลายสถานีได้ถวายเวลาเพื่อก๋านเผยแผ่ เพื่อก๋านนำเสนอหื้อแก่ผู้มีบุญก็คือหมู่เฮาตังหลาย ได้ยินได้ฟัง อย่าลืมแบ่งส่วนบุญไปหื้อเจ้าของสถานีพ่อง ผู้บริหารสถานี จะเป๋นเจ้าหน้าตี้แผนกต่างๆ ตี้เปิ้นจัดก๋านบริหารเวล่ำเวลาหื้อแก่หมู่เฮาตังหลาย ได้ยินได้ฟังอยู่ทุกคืนทุกคืน คืนนี้ก็เหมือนกั๋น ตี้เวียงป่าเป้านี่ก็ขออนุโมทนา สถานีวิทยุดอยหมอกเรดิโอเนาะ ดอยหมอกเรดิโอ 103.50 เมกะเฮิรตซ์ อย่างดักปิ้ง 103 อย่างดักปิ้งฮะ มาลังสถานีเสียเหกะ 94 แล้วก็มีสถานี 94.50 เมกะเฮิรตซ์ อันนี้เปิ้นก็ส่งสัญญาณอยู่ ส่งสัญญาณหื้อกับศรัทธาญาติโยมตังหลาย แม่ขจารย์โมเดิร์นเนอะ 94 ยังมีอีกสถานีหนึ่ง ไม่รู้ว่าวันนี้จะรับหรือเปล่า เดี๋ยวขอผ่อดูก่อน 94 95 95 103 โอ้ FM 99.75 เมกะเฮิรตซ์ โอ้โธ่ ตรงข้ามธนาคาร อันนี้ เมื่อก่อนเปิ้นก็ฮับอยู่ 99.75 เนี่ย เดี๋ยวนี้เปิ้นถ้าจะลืมไปเหีย หายแซ็บไปเลย หลายติ๊ดละ หลายติ๊ดหลายจันทร์แล้ว ก็บ่ได้ฮับสัญญาณจากคลื่นสีขาวเพื่อชาวประชา ก็ไม่เป็นไรเนาะ หมู่เฮาตังหลาย สะดวกตี้ไหนฟังตี้หั้น ฟังแล้วก็เกิดความจื้นอกจื้นใจ๋ ได้บุญไปแถม เหมือนกับต้นไม้ เมื่อเอาไปปลูกแล้วมันติดแล้ว ฮากมันติดแล้ว ก็หมั่นหดน้ำเสียหน่อย ฤดูฝนมันหายไป เฮาก็เอาน้ำไปหยอดหื้อมันเหียหน่อย จะได้จื้นอกจื้นใจ๋ แต่ว่าตะคืนแล้วฝนตกลงมา บางตี้ก็ตกหนัก บางตี้ก็ตกน้อย บางตี้ก็ตกจ๋นเป๋นอันตราย มันเป๋นฝนหลงฤดูเนาะ มันมาผิด บ่ใจ้ฤดูของมัน บางตี้ก็น่าเอ็นดูหันใจ๋เปิ้น โอ้ น้ำท่วมน้ำทากก็มี ลมปั๊ดก็มี เนาะ ตางเวียงป่าเป้านี่บ่อันตรายเนาะ โอ้ ดักปิ้งอยู่ โดยเฉพาะอย่างยิ่งตี้ตุ๊ลุงดอยอยู่นี่นี่ ฝนตกตะคืนแล้วนี่ แซวแซวแซว ฟ้าฮ้องนี่กาขนาดนัก แต่ก็พอจะลงไปในดินได้อยู่ ประมาณสักคืบสักศอก ก็ต้นไม้ต้นตอกก็กุ้มไปหลายวัน กาแฟก็จะยิ้มละ กาแฟจะยิ้มละ ถ้าแหมสักหว่าง ดอกกาแฟมันจะขาว ส่งกลิ่นหอมทั่วบริเวณ เพราะว่าบริเวณวัดนี่ เอากาแฟไปฝัง ฝัง ฝังไว้ 5,000 6,000 ก้า โอ้ หลายปี๋มานักแกลู เดี๋ยวนี้ปอท่วมหัวก็มี หมอกเปียงแอวนี่ก็มี บ่มอยู่ในปะโคปู้นน่ะ บ่ได้ไปทำความสะอาดมัน ตั้งใจ๋จะเอามาปลูกเป๋นพืชคลุมดิน คลุมหญ้า โอ้ มันก็คลุมได้แต๊เนาะ คลุมได้ตวย แล้วก็วันดีคืนดี ตุ๊เจ้าตุ๊ปี้เฮาก็ไปเก็บเม็ดมันมา ละอ่อนละเอ็กตะหมู่ลุ่มวัดนี่ก็ปากั๋นไปเก็บเอาเม็ดมันมา เอามาแจ้มากั้นมาบีบ ส่งไปร้านกาแฟคั่ว คั่วเก็บใส่ถุง บรรจุถุง ตุ๊มื้อตุ๊วันนี้ก็กิ๋นนั่นก่ะ ตึงบ่ฮ้อนอกตกใจ๋เรื่องกาแฟจะขึ้นราคา เพราะเฮากิ๋นกาแฟของเฮา กาแฟจอมผ่อ เอโล หอมกรอบอร่อย นี่ เอาเม็ดมันมาคั่ว ไปจ้างเปิ้นคั่ว ไปขอเปิ้นคั่ว ไปขอเปิ้นคั่ว คั่วแล้วก็เอามาปั่น เฮากิ๋นกาแฟ กาแฟดำ ดำดำ อารีดอย พืชคลุมดิน แต่วันนั้นกับตะเจ๊านี่ ตะเจ๊านี่ มี ตางคณะศรัทธาญาติโยม ปากั๋นมาจ้วยปรับสถานตี้ ตี้จะเอาเป๋นตี้ไว้รถจอดรถ เวลามีก๋านมีงาน อย่างเดือน 6 เป็งตี้จะเถิงนี่ จะมีก๋านมีงาน ประเพณีสรงน้ำพระธาตุ โอ้ คนมากั๋นนักกั๋นหลาย ทุกปี๋ ทุกปี๋ จะมีรถมีรางหยังขึ้นมาจอด ก็บ่ค่อยสะดวกสบาย ปี๋นี้เลยมาปรับสถานตี้ เอาเป๋นตี้จอดรถ มันจะได้สะดวกสบายดี เวลามีงาน ต๋อนนี้ เดี๋ยวนี้ก็โล่งลึ่งละ ยังบ่เรียบร้อยดีเตื้อ วันพูกแถมวันเนาะ โอ้ วันพูกแถมวันปู้นเนาะ กว่าจะเรียบร้อยดี จะปรับตี้ปรับตางหื้อรถเข้าจอด จอดได้สบายสบาย แล้วก็เจ้าของสวนข้างๆ หั้น เปิ้นก็เปิดโอกาสหื้อ ตุ๊ลุงจะปรับตี้ปรับตางจะใดก็ต๋ามสะดวกเน่อ เก๊าลิ้นจี่ เก๊าบ่าม่วง เก๊าหยัง เอารถเข้าไปจอดได้เลย โต้ ขุดเอาตอไม้ตอหยังออกหลายอย่าง ปรับเป๋นตี้จอดรถได้สบาย ฝนออยมาตะคืนนั้นกะ โต้ ได้ดินดำน้ำชุ่มไปหลาย หันต้นกาแฟยิ้มแหม มันผูกมันฮือมันจะดอกละ ปี๋นี้ก็ถ้าจะได้หลายเม็ดอยู่ โอ้ ก็เขาเก็บกำได้หลายกิโลน่ะ นี่ยังเก็บบ่เสี้ยง ป่อยมันหล่นมันหายไปก็มี เพราะบ่ได้ตั้งใจ๋จะเอาเป๋นพืชเศรษฐกิจ ตั้งใจ๋จะเอาเป๋นพืชคลุมดินคลุมหญ้า ผลพลอยได้เนาะ ว่างๆ ก็ไปเก็บมาบดมาอัด มาคั่ว เฮา โดยตี้ว่าเฮาบ่ต้องไปซื้อกาแฟป๋อม ไม่ต้องกลัวของปลอม ไม่ต้องกลัวของผสม เนี่ย นี่ได้ยินข่าวแต่ว่า กาแฟจะขึ้นราคาแถมแล้วอีกวะ ใผมีพื้นตี้เนื้อตี้ก็ปลูกกาแฟไว้เนาะ ปี๋หน้านี่ลงเลย 2 ปี๋ 3 ปี๋เก็บได้แล้ว ดี ตี้ไฮ่ตี้สวนมีตี้รกร้างว่างเปล่า ปื้นต้นไม้ต้นตอก ปลูกไปเลย ในบ้านในจองก็ปลูกได้ เอาปลูกเป๋นพืช เป๋นพืช เอาแป๋งฮั้วก็ได้เนาะ เอาแป๋งฮั้วแป๋งฮาวก็ได้ แต่ก่อนนี่เปิ้นจะใจ๊อะหยังก็ ว่านแข้งไก่น่ะเนาะ เอาแป๋งฮั้ว เดี๋ยวนี้ใจ๊พืชเศรษฐกิจไปเลย เอาแป๋งฮั้วไปเลย ปรับแต่งหื้อมันดีก็ดูดี บ้านใผปอตี้จะมีพื้นตี้ว่างก็จะไปหื้อมันเสียเวลา ใส่เข้าไปเต๊อะ เนาะ ขออนุโมทนาศรัทธาญาติโยมตังหลาย ตี้เปิดเครื่องฮับฟังกั๋น เมื่อคืนนี้ก็มีหลายผู้หลายคนอยู่เนาะ ส่งสัญญาณเตือนมาละ ฮับฟังอยู่เน่อตุ๊ลุงนะ ตังพะเยา ตังแม่ขจาน ตังหลายดอยวันตก เมืองป้าว แล้วก็สันทราย แล้วก็ห้วยงู แล้วก็เสาหิน อันนี้ฟังกั๋นมาอยู่ ลำปางแล้วว่าใดลำปาง ลำปาง โอ้ ลำปางนี่ บ่ฮู้จะฟังได้ก่อ แต่ว่าสถานีหลักนั้นคงบ่ได้ฟังละ ถ้าฟังก็ฟังของสถานีดารุณี ลำปาง ตังในเมืองเจียงใหม่ก็ฟังอยู่ ตังปู้นเลยเนี่ยนะ หนองผ้าขาว หนองผ้าขาวก็ฟังอยู่ ตังบ้านโฮ่ง บ้านโฮ่งก็ฟังอยู่ เออ ต้านพระครูวิษณุวัฒน์ วิษณุวัฒน์ วิสุวัฒน์ วิษณุวัฒน์ เออ อันนี้เปิ้นก็ฟังโดยตลอด เป๋นเจ้าของคลื่นความถี่ลูนี่ 104.50 ฝายหิน วัดฝายหิน หมู่เฮาตังหลาย ตี้ได้ฟัง ได้ยิน ได้ฟัง ตำหมู่เจียงใหม่ ละปูน พุ้นมาแผวลำปางเป๋นบางส่วนเนี่ย อันนี้ก็ฮับจากคลื่นฝายหินเนาะ ขออนุโมทนาเจ้าของสถานีทุกตี้ทุกแห่ง คืนวันนี้มาปบมาปะกั๋นแล้ว ก็นำเสนอกั๋นไป สิละอันพันละน้อย เก็บใส้เอาเต๊อะเน่อเอ้ยเน่อ เออ บ่ได้ตั้งเป๋นหัวข้อ ก็ว่ากั๋นไป บ่ได้ดูหมิ่นดูแคลนผู้ฟัง บางคนบอกว่า ตุ๊ลุง ลักษณะเช่นนี้ บ่กั๋วเปิ้นว่าดูหมิ่นดูแคลนคนฟังกา ว่า เออ ไปดูหมิ่นดูแคลนกั๋นตี้ไหนเนาะ เออ คนตี้เปิ้นตั้งใจ๋ฟัง เปิ้นก็ฟังด้วยความตั้งอกตั้งใจ๋ ก็นำมาฝากกั๋น เกี่ยวกับก๋านทำบุญสุนตาน เกี่ยวกับก๋านทำบุญ ทำบุญหื้อเยอะๆ เพราะว่าเวลาตี้เฮาเหลือนั้นมันก็น้อยเต็มที อย่างตุ๊ลุงดอยนี่ จะเหลือสักกี่วันกี่เดือนก็บ่ฮู้เนาะ กะว่าใค่ได้สัก 80 นะ เออ เถิงบ่เถิงบ่ฮู้นี่ กะว่าจะล้ำนั้นฮู้ มาผ่อตั๋วเก่าแล้ว ตึงมื้อตึงวันนี่ก็นักแก่อยู่เน่อ อุ้ย นักแก่ น้ำหนักหายไป หายไป ป๋ายบ่ปอมาเป๋นโรคภัยแถม เออ โรคภัยก็เยียะหื้อน้ำหนักหายไปแถม แต่ก็ปากอู้ได้อยู่นี่เนาะ เออ ถ้าอู้ได้อยู่นี่แสดงว่าไปรอดอยู่ บางคนกั๋วไปบ่รอดว่ะ เออ บ่ถ้ากั๋ว เออ ถ้าอู้ได้จ่มได้นี่อยู่ได้เมินอยู่ แต่ถ้าจ่มนักๆ นี่อยู่เมินบ่ได้เน่อ มันเครียด ถ้ามันเครียดแล้วอยู่เมินบ่ได้ เก็บหยัง กาแฟกา มาได้เลย ใค่เก็บกาแฟ เก็บกาแฟ ใค่เก็บกาแฟก็มาได้เลยเน่อ แต่บ่าเดี่ยวนี้ไปต้าเต๊อะนะ ปุ้น หน้าฝนกำยุงนักๆ ปุ้น ก่อยมา เดี๋ยวนี้ยุงมันบ่มีนัก บ่ถ้ามาเต๊อะ เออ แต่ว่าปรับพื้นตี้ไว้ละ ปี๋นี้จะลองแต่งจ้างเขาผ่อสักหน่อยเนาะ เออ จะแต่งจ้างเขาผ่อ เอามีดกดมีดงอเข้าไปสาง สาง สางเนาะ เออ จะเอาปุ๋ยเขาใส่ก็บ่มีตังค์ซื้อ บ่ใส่อะ ป่อยมันอยู่อั้นน่ะ เอาใบไม้น่ะแป๋งปุ๋ย เอามันยำมันหั้นน่ะก่ะเนาะ เออ แต่ถ้าเฮาเผี้ยวเฮาถางเหีย ผ่อตังปื้นถ้าจะหลงลึ่งดี จะเอ๊ะ กะแม่จ้างสักวันก่อน วันสัก 50 บาทนะ เขาเอาอยู่ก้า นี่ก็ดูหมิ่นดูแคลนกั๋นแถมเนาะ 120 อี้หว่า เออ แล้วก็ต้องอยู่ตวยกั๋นนะ เออ ถ้าบ่อั้นไปมีใผมาเซียวกั๋นเนาะ บ่ว่าหื้ออยู่เถิง 120 120 เข้าพระวสาอี้ อันนี้ลูกตี้ไหนมานี่ สันก๋ำแปง สันก๋ำแปงว่าใด เปิ้นหื้ออยู่เถิง 120 อะ แล้วใผจะมาส่งข้าวหื้อกิ๋นนั่น หมู่ตี้อยู่ตวยเฮาบ่าเดี่ยวนี้มัน แต่เขาอยู่บ่เถิงอี้ลูก โอ้ ยุ่งเน่อ ยุ่งเน่อ สันทราย เมืองแป้ว สันทรายนี่ฝนตกกั๋นนี่ ป่าเหมือด เอาลงมาตางแพร่พ่องก็ได้เน่อ จะได้เอามาฮดกาแฟ อันนี้ไปกั๋นตี้ไหน ไปวัดบนดอยกั๋นนี่เนาะ แม่นเนาะ แม่อุ๊ย ไปวัดตุ๊ปี้เหลินกา ได้ยินข่าวว่าเปิ้นยกเลิกนี่นะ แต่บ่ แต่บ่ฮู้ บอกว่าตุ๊ปี้อ๋อยติดต่อไป โอ้ ถ้าจะแม่นนะก้านี่ ทีแรกตุ๊ปี้อ๋อยจะไปร่วมเข้ากรรมตวยอีกอะ เสียตุ๊ปี้อ๋อยป่วยบ่สบายเหีย หลายมื้อหลายวัน เดี๋ยวนี้ก็ยังขี้ฮาดขี้โฮยอยู่ ก็เลยบ่ได้ไป บอกให้สอบถามไปบ่ฮู้ เปิ้นจะว่าจาใด ก็สอบถามไป ได้ยินว่าเปิ้นยกเลิก ยกเลิกแต๊บ่แต๊บ่ฮู้เน่อ เอา ถ้าฝนตก ฝนซึง ฝนฮำก็ม่วนดีเนาะ แต่ตี้นี่ดักปิ้ง วันนี้วันค่ำอินเทอร์เน็ตฮับบ่ได้ ของตุ๊ลุงนะ ฮับก็บ่ได้ ส่งก็บ่ได้ ก็หามาดีมาแลงนี่ ก็ในใจ๋ว่า โอ้ เมื่อคืนนี่บ่ลังบ่ได้ออกอากาศเหียก้าอี้นะ แต่ก็ยังดีอยู่ มีโอกาสได้ออกอากาศอยู่ ปะกั๋น ได้มีโอกาสได้ปบได้ปะกั๋นกับศรัทธาญาติโยม แก้ง่อมแก้เหงาเน่อเอ้ยเน่อ มีหยังบึดก็โทรก็ทักก็ท้องก็ถามกั๋นมา ต๋อนนี้ มาทบทวนหื้อฟังกั๋นเหียกำเนาะ ทบทวนกั๋น ทบทวนมาหยัง ก็ทบทวนสิ่งตี้ว่าไปหมาดๆ ใหม่ๆ นี่แหละ ว่ากั๋นไปหมาดๆ ใหม่ๆ เปื้อกั๋นลืม เวลาอย่างเฮาอยู่ตึงมื้อตึงวันนี่นะ เฮาอยู่ตึงมื้อตึงวันเนี่ย อยู่ไปกับลูกกับหลานเนาะ เฮาก็เป๋นคนนึ่งตี้เคารพนับถือพระพุทธศาสนา มีพระพุทธเจ้าเป๋นตี้จั้งตี้เปิ้ง มีพระธรรมเตสนาเป๋นตี้จั้งตี้เปิ้ง ตี้ปฏิบัติปัดปู แม่เป๋นสรณะ ถ้าหากว่าเฮาบ่มีพระรัตนตรัยเป๋นตี้จั้งตี้เปิ้งแล้ว ก็จะเกิดความว้าเหว่ เมื่อว้าเหว่มันมากับความว้าวุ่น บางทีความว้าเหว่นั่นน่ะ สร้างหื้อเกิดความว้าวุ่นได้ เกิด สังขารเข้าไปปรุงแต่งจิตปรุงแต่งใจ๋ แล้วก็ เยียะหื้อกึ๊ดในตางตี้บ่ดี กึ๊ดในตางตี้บ่ดี มันกึ๊ดแล้วมันกึ๊ด ทำ กึ๊ดไปแล้วก็ใจ๋มันบ่ดี บ่ม่วน ว้าวุ่นพ่อง ชุลมุนวุ่นวายพ่อง เกิดความต้อมกลุ้มใจ๋พ่อง เผลอๆ นี่ มีหยังกึ๊ดแล้วหันมากึ๊ดลงโต้ษตั๋วเก่าเนี่ย กึ๊ดโต้ษตั๋วเก่า เฮาเกิดมาเป๋นคนยากคนจ๋น เฮาหยังมาเกิดมาเป๋นคน เป๋นคนบ่มั่งบ่มีกับเปิ้น เฮาเกิดมาหยังมาเป๋นคนตุ๊กข์คนอนาถา บ่มีความสุขความสบาย ทั้งๆ ตี้ความจริงมันตรงกั๋นข้าม ตรงกั๋นข้ามนี่อย่างใด เถิงมื้อเถิงวันนี่ เฮานี่สบายเหลือเปิ้นน่ะ สบายเหลือเปิ้น ตี้สบายเหลือเปิ้นนี่เพราะเฮามีน้ำธรรม เป๋นเครื่องจ้วยบรรเทา เป๋นหนตางจ้วยหื้อเฮาเดินตางในตางตี้ถูกต้อง เพียงแต่ว่าเฮาบ่เดินอะ เฮาไปปะใส่ตางแยก ก็สงใจ๋สงคออยู่หั้นน่ะ เป๋นกำกืดอยู่หั้นน่ะ จะทำบุญดีกา บ่ทำดีกา จะเจริญเมตต๋าภาวนา จะปฏิบัติศีล จะปฏิบัติธรรม จะเข้าคอร์สเข้าหยังกับเปิ้นกา ก็ลังเลสงสัยอยู่ เผลอๆ วันดีคืนดีถูกกิเลสมันเข้ามาปั่นป่วน ยุยงหื้อใจ๋กึ๊ดไปในตางตี้บ่ดีบ่ดัก เผลอๆ บางคนกึ๊ดฆ่าตั๋วต๋าย อยู่ไปก็ไร้บอย มีความหมาย โอ้ อุตส่าห์อยู่มาได้จ๋นเถิงป่านนี้ 60 70 80 90 ปี๋ จะมาท้อแท้เอาหยังต๋อนนี้ เนาะ ก๋ำลังมีจัดนัก มีจัดนักจัดหลาย ได้สร้างพลังงานมาตั้งแต่เมื่ออายุ 9 ขวบ 10 ขวบดู ตั้งแต่ฮู้กำคนปู้นน่ะ มาจ๋นเถิงบ่าเดี่ยวนี้ จะมาคิดต๋ายเอาบ่าเดี่ยวนี้อี้ โอ้ ยังบ่คิดต๋ายเมื่อน้อยๆ ปู้น มาคิดต๋ายเอาหยังบ่าปอเฒ่านี่ ก็อยู่หัวมันไปอี้ก่ะ เถิงวันต๋ายมันตึงต๋ายคนเดียวมันน่ะ บ่ถ้าไปคิดตี้จะฆ่ามัน อยู่ไปเต๊อะ สุขพ่องตุ๊กข์พ่อง ดีใจ๋พ่อง เสียใจ๋พ่อง ก็เป๋นธรรมดา อย่างเฮากิ๋นข้าวเนี่ย กิ๋นข้าวกับแก๋ง แก๋งอะหยัง บ่ว่าจะแก๋งอะหยังตังนั้นน่ะ มันก็มีหลายรสหลายชาติลูก มีเก็มพ่อง มีเผ็ดพ่อง มีจ๋าง มีจืดพ่อง มีหวานพ่อง มีขมพ่อง นั่นก่ะ จะหื้อมันมีรสชาติอันเดียว มันก็บ่ลำอะเนาะ ต้องมีหลายๆ รสหลายๆ ชาติ ในหม้อเดียวกั๋น มันเถิงจะอร่อย ถ้าจะหื้อดีเนี่ย แก๋งบางอย่างต้องมีลูกโดดตวย ต้องมีลูกระเบิดตวย ไปคบใส่ลูกระเบิดตุ๊บ อ้อ โถ่ เหมาะอร่อยเนี่ย ชีวิตของเฮาก็อย่างนั้นน่ะ บางครั้งก็มีความสุข บางครั้งก็มีความทุกข์ ถ้าเถิงมันมีความสุขความสบายมา ก็จะไปเหลิงละเริงจ๋นเกินไป จ๋นลืมความทุกข์ ว่าสักวันนึ่งมันจะต้องมีทุกข์ ถ้าเวลาใดตี้มันมีความทุกข์ ก็จะไปต่ำก้อยน้อยใจ๋มัน มันต้องมีความสุขสักวันนึ่ง ตะวันขึ้นมาแล้ว มันก็ต้องมีเตี้ยง เมื่อเตี้ยงมันก็ต้องมีบ่าย เมื่อมีบ่ายก็ต้องมีเย็น อยู่สลับสับเปลี่ยนกั๋นอยู่อย่างเอี้ย บ่แน่ บางทีเถิงเวลาบ่ายมา เถิงเวลาเตี้ยงมา ก็มีฟ้ามีเมฆมาบังเหีย ก็แทนตี้จะฮ้อนหูหลับตับไหม้ ก็เยียะหื้อผ่อนคลายความฮ้อนลงไปได้ เพราะมีฟ้ามีเมฆ บ่ใจ้ฟ้า MP3 MP2 อะไรหมู่นั้นนะ อันนั้นมันเป๋นพิษเป๋นภัยตวยลูก เนาะ เป๋นควัน ถ้าจะหายไปพ่องแล้วก็ ลมหอบไปจัดไก๋แล้วนี่ เถิงตะคืนแล้ว โจคดีอะ หมู่เจียงใหม่ เจียงฮาย ลำปาง ลมหอบฝุ่นละอองฝุ่นพิษ ไปไก๋ปู้นน่ะ ตกไปนอกขอบฟ้าจักรวาลปู้นไปฮู้ จะไปตกบ้านนั้นบ้านนี้ เดี๋ยวเปิ้นจะว่าหื้อธรรมะ ปู้นน่ะ หอบไปนอกขอบฟ้าจักรวาลปู้น ตี้บ่มีคนอยู่ปู้น สภาพดินฟ้าอากาศเป๋นพิษเป๋นภัย ตะกี้ตุ๊ลุงได้ว่าค้างไว้ว่า เฮาเกิดมาแล้ว เฮาได้ปะกับพระพุทธศาสนา เป๋นบุญ เป๋นบุญ เป๋นวาสนาอย่างยิ่งของเฮา แต่ว่าเฮาต้องขยับ ขยับ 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 ขยับเข้าไปหา จะไปรอหื้อมันเกิดขึ้นคนเดียวนั่น มันเกิดขึ้นมาคนเดียวก็โดยก๋านเกิดเป๋นคนนี่นะ มันเกิดขึ้นมาคนเดียวแล้วเหรอ ต่อไปตี้จะพัฒนาคนหื้อเป๋นมนุษย์ก็ต้องขยับขยาย ขยับขึ้น ไขว่คว้าเซาะหาช่องทางตี้จะพัฒนาแอ็คทีฟใจ๋ก๋ายของเฮาหื้อสูงขึ้น ด้วยก๋านปฏิบัติต๋ามคนเฒ่าคนแก่เปิ้นบอกสืบๆ ต๋ามๆ กั๋นมา ก็คือ ผู้มีผญาหมั่นระลึกเถิงบุญอยู่เสมอๆ บุญตี้เฮาได้เยียะได้ทำไปเนี่ย บ่ว่าจะทำบุญด้วยประเภทใดอะ ทำไปตวยก็กลั่นกรองไปตวยพ่อง เน่อ กลั่นกรองไปตวยพ่อง ว่าตี้เฮาทำนั้นมันถูกก็บ่ถูก ทำบุญแล้วมันถูกบุญก่อ มันได้บุญก่อ บางทีเนี่ยตั้งใจ๋จะทำบุญ แต่ไปทำเพื่อสิ่งตี้บุญจะบ่หื้อผลนะ เพราะไปทำนอกฮีตนอกฮอยเปิ้น จะบริจาค จะฮ้าย จะฮอมอะหยัง ก็ไปหวังสิ่งตอบแทนตี้มันเป๋นปัจจุบัน ตี้หันบ่าเดี่ยวนี้ เช่นว่า เอาอันนั้นอันนี้ไปฮอม หวังจะหื้อเปิ้นประกาศรายจื้อรายเสียง อันนั้นน่ะ มันก็มีดาบสองคมอยู่ ถ้าเปิ้นประกาศก็จื้นใจ๋นี่ แต่ถ้าเปิ้นบ่ประกาศก็ฟังอยู่หั้นน่ะ เมื่อใดจื้อเฮาจะออก เมื่อใดจื้อเฮาจะออก อดบ่ได้ละ แฮงทวงไปลอ กำนี้ กิเลสมันบันดาลหื้อแสดงออกมาเต๋มตี้ละ ฟังเมื่อใดก็มีสักเตื้อ ฟังเมื่อใดก็มีสักเตื้อ โทรไปทวง แม่อุ๊ยก็ฮอมแล้วลู ยังบ่ได้ยินจื้อ ประกาศแล้วกา ประกาศเมื่อใด ฟังตึงวันน่ะ ยังบ่ได้ยิน แสดงหน้าต๋าออกมาแล้ว กิเลสตั๋วนั้น น่ะ แล้วก็ ผลตี้จะได้ ผลตี้จะได้ตี้เปิ้นบอกว่านะ ตี้เปิ้นบอกว่า ความปลื้มใจ๋เนาะ ความปลื้มใจ๋ ความดีใจ๋ จากก๋านทำบุญ นั่น บ่เกิดสักกำ บ่ได้สักกำ บ่ได้สักกำ เพราะไปเกิดความเครียด ตี้จะไปทวงไปติงเอาเปิ้นเนี่ย ฮัลโหล อะไร ไม่เป็นไร ขอบคุณจะหลายนะ อวยพรเนอะ สาธุ สาธุ แม่อวยพรกั๋วเปิ้นปิดสถานีว่ะ ลางเตื้อเปิ้นก็ปิด ลางเตื้อเปิ้นก็บ่ปิดก็ฮู้ ก็แล้วแต่ดวง เสี่ยงเอาหน่อยนะ เสี่ยงเอา เสี่ยงเอาก็แล้วกั๋น บางทีก็ปิด อย่างสถานีตี้อัน ตังหลายดอยวันตกนี่ สถานี 100.25 อันนี้เปิ้นจะปิดปู๊น 9 โมงป๋าย เกือบจะ 10 โมง แต่ต๋อนนี้ก็ฟังกั๋นไปเนาะ ก็อย่างว่านั่นน่ะ ถ้าหากว่าเฮาได้ฟังแล้วเรื่องของก๋านทำบุญเนี่ยนะ เรื่องของก๋านทำบุญทำทานเนี่ย ถ้าเฮาได้ฟังแล้วอย่างนี้ เฮาบ่ใจ้ฟัง เฮาบ่ใจ้ฟังเปื้อฮู้คนเดียวนะเว้ย เออ ฟังฮู้แล้วก็ต้องได้ ต้องมีก๋านถ่ายทอด เออ มีก๋านถ่ายทอด บอกกล่าวหื้อแก่คนอื่น คนอื่นนั้นมันเป๋นใผเนาะ ก็บ่ใจ้ใผตี้ไหน ก็ลูกก็หลานของเฮานี่แหละนะ ถ้าหากว่าเฮาทำแล้ว ทำบุญไป ลูกหลานของเฮาได้สนใจ๋เนาะ อยากจะใค่ทำเหมือนกับป้ออุ๊ยแม่อุ๊ยเปิ้นทำ อยากจะใค่ทำเหมือนกับตี้ป้ออุ๊ยแม่อุ๊ยเปิ้นทำ แล้วก็บ่ฮู้ว่าจะทำไปแล้วมันจะได้ผลอย่างใด อย่างเงี้ยนะ จะทำไปแล้วบ่ฮู้มันจะได้ผลอย่างใด ก็อยากจะฮู้ ก็อาจวันดีคืนดีเขาอาจจะถามเฮาก็ว่าได้ ลูกเต้าหลานเหลน และยิ่งละอ่อนสมัยนี้ เปิ้นเรียกว่าละอ่อนสมัย สมัยกล้าแสดงออกนะ มันกล้าแสดงออก อยากฮู้ อยากหัน อยากเข้าอกเข้าใจ๋ วันดีคืนดีมันก็อาจจะถาม อุ๊ย อุ๊ย อุ๊ยทำบุญตึงมื้อตึงวันนี่ อุ๊ยได้บุญก่อนี่ เออ เออ ได้บุญก่อ ได้บุญนั้นอย่างใดอุ๊ย ถ้าอุ๊ยว่าได้ก่ะ ทำบุญมันก็ได้บุญนะก่ะ เนาะ เออ ได้บุญอย่างใดอุ๊ย เปิ้นว่าได้ก็ได้ก็แล้วหั้นนะก่ะ ไปมาย่อย ยุ่งแนวอี้นะ เออ เพราะว่าจะได้ เพราะว่าเขาต้องก๋านกำตอบตี้ชัดเจน เอาไปเขียนได้นี่เนาะ เออ เฮาก็ได้ยินได้ฟังมาเมินมาหลายครั้งหลายหนแล้ว เฮาก็บอกหื้อเขาได้ นะเว้ยเนาะ เออ แม่อุ๊ยได้บุญอย่างใดนี่อุ๊ยนี่ โอ้ แม่อุ๊ยได้บุญนั่นก่ะ เออ ตุ๊เจ้าเปิ้นว่านะ บุญตี้ได้ในเวลาตี้เฮาทำบุญนั่นน่ะ อันดับนึ่งก็คือ เยียะหื้อเฮามีจิตใจ๋เบิกบาน แจ่มใส ยิ้มแย้ม อิ่มอกอิ่มใจ๋ อุ่นอกอุ่นใจ๋ มั่นอกมั่นใจ๋ เนี่ย บุญข้อตี้นึ่ง เยียะหื้อเฮาได้มีความอุ่นอกอุ่นใจ๋ จะต๋ายตี้ไหนเฮาก็บ่กั๋วต๋าย จะไปตี้ไหนเฮาก็บ่กั๋ว เพราะเฮามีความมั่นใจ๋เบิกบาน เบิกบานยิ้มแย้มแจ่มใส อันนี้เป๋นตั๋วบุญนะหลาน เออ จ๋ำไว้ตั๋วบุญ บุญคือความเยียะหื้อใจ๋เบิกบาน อิ่มอกอิ่มใจ๋ เออ ถ้าทำไปแล้ว ถ้าบ่มีความเบิกบาน บ่มีความอิ่มอกอิ่มใจ๋ ทำไปแล้วเกิดความกังวลสับสนวุ่นวาย อันนั้นบ่ได้บุญน่ะ เพราะว่าตั๋วของบุญมันบ่ปรากฏขึ้นมา ตั๋วของบุญจะต้องมีใจ๋เบิกบานแจ่มใส อุ่นใจ๋ เออ ม่วนใจ๋ นี่คือลักษณะของบุญตี้มันหื้อผล ต่อไป ผู้ตี้ทำบุญบ่อยๆ มักจะมีคนกล่าวเถิง มีคนกล่าวเถิง มีคนสรรเสริญยกย่อง นี่เนาะ สรรเสริญยกย่อง อู้เอ่ยเถิง บ่ว่าจะอยู่ไก๋อยู่ใก้ เนาะ อย่างบางคนตี้ได้ทำบุญ เฮาก็ยกย่องเปิ้น หมอนั้นมันใจ๋บุญแต๊โล เอ เอาอันนั้นไปฮอม เอาอันนี้ไปฮอม ไปจ้วยเหลือตี้หั้นตี้นี่ ทั้งๆ เวลาตี้เฮาอู้นั่นน่ะ เจ้าของตี้เปิ้นทำน่ะ เปิ้นบ่ฮู้อะ เปิ้นบ่จะได้ยิน ว่าเฮายกย่องสรรเสริญเปิ้น แต่เกียรติคุณ เกียรติศัพท์ ก็ฟุ้งกระจรกระจาย อยากหื้อเฮาได้ อยากจะประกาศอนุโมทนาเปิ้น ชื่นชมยินดีกับเปิ้น นี่ อันนี้เปิ้นเรียกว่า มีจื้อเสียงฟุ้งกระจรกระจาย ข้อตี้สองแล้วนะ เวลาทำบุญแล้วจะต้องได้บุญ ได้บุญข้อตี้นึ่งก็คือ มีจิตใจ๋เบิกบาน แจ่มใส อิ่มเอิบ ข้อตี้สอง เมื่อคนตี้ทำบุญจะต้องได้ก็คือ มีจื้อเสียง มักจะมีคนกล่าวเถิงเอ่ยเถิง ฟุ้งกระจรกระจายไปทั่วทิศ ทั้งทวนลมและทั้งตามลม เนี่ย ใผๆ ก็เอ่ยเถิงยกย่อง จะทำนักทำน้อยก็แล้วแต่ ถ้าทำในทางตี้ถูกต้องแล้ว มีคนยกย่องสรรเสริญ เตวดาก็เอ่ยเถิงเน่อ อย่าว่าแต่มนุษย์เต๊อะ เตวดาก็ปากั๋นยกย่องแซ่ซ้องสาธุการ นี่ อันนี้ตี้จะได้จากก๋านทำบุญ ต่อไป เมื่อทำบุญแล้ว ทำบุญด้วยความตั้งใจ๋ ตี้จะได้บุญก็คือ คนคนนั้นจะมีความองอาจ กล้าหาญ กล้าตัดสินใจ๋ กล้าอู้ กล้านำเสนอ กล้าบอก เพราะเฮาเป๋นคนทำอยู่แล้ว เฮาก็กล้าบอก กล้าจวน จวนเปิ้นไปทำบุญ โรงทานบ่ เฮาไปฮอมเปิ้นเป๋นเจ้าภาพนั่นเจ้าภาพนี่บ่ กล้าตี้จะบอก กล้าตี้จะเอ่ยเถิงก๋านทำบุญประเภทนั้นๆ นี่คือเป๋นคนตี้มีความแกล้วกล้า อาจหาญ องอาจ บ่อ่อนแอ บ่ย่อท้อ นี่เป๋นลักษณะบุญ ผู้ตี้จะได้บุญ ได้มาแล้ว นึ่ง ได้ใจ๋เบิกบานยิ้มแย้มแจ่มใส สอง ได้ความยกย่องสรรเสริญ เถิงบ่มีใผยกย่อง เตวดายกย่อง คนบ่หันผีหัน เนี่ย ข้อตี้สาม เป๋นคนตี้มีความแกล้วกล้าอาจหาญ บ่สะทกสะท้าน จะไปอยู่ในวงก๋านใด เขาอู้ได้ เฮาอู้ได้ เขาจวนได้ เฮาจวนได้ จวนกั๋นไปทำบุญตี้หั้นตี้นี่ เพราะเฮาเป๋นคนทำ เฮาจึงกล้าจวน อย่างนี้บุญของเฮาก็แผ่กระจายออกไปแถม คนตี้ทำบุญบ่อยๆ มักจะเป๋นตี้ฮักตี้ชอบใจ๋ของคนและเตวดา แม้แต่สิงสารสัตว์ก็หื้อความฮัก สำหรับคนตี้ชอบทำบุญทำตาน ชอบทำบุญ บ่ว่าจะเป๋นทำบุญทำตาน ทำบุญฮักษาศีล หรือทำบุญไหว้พระสวดมนต์ก็แล้วแต่ อันนี้ย่อมจะเป๋นตี้ฮักตี้ชื่นชอบของคนและมนุษย์ เอ้ย ของมนุษย์และอมนุษย์ตังหลาย บุคคลเหล่านี้ ตกน้ำบ่ไหล ตกไฟบ่ไหม้ มีสิ่งอันจะพึงคอยกึ๊ดเกิ้งป้องกั๋นอยู่เสมอๆ เพราะเป๋นตี้ฮักของเทวดาและมนุษย์ รวมเถิงอมนุษย์ ภูตผีปีศาจ ผีบ่ใค่เข้าเน่อ คนประเภทนี้นะ คนตี้ชอบทำบุญ แต่ต้องทำแต๊ๆ นะ ถ้าทำอย่างว่านั่นก็อย่างว่านั่นเนาะ อันนี้ ข้อตี้เต้าใดแล้วนี่ ข้อตี้สี่แล้วก้าเนาะ เป๋นตี้ฮักตี้ชอบใจ๋ของผู้ตี้ได้ปะได้หัน ทั้งๆ ตี้เขาบ่เกยหัน เฮาเป๋นคนทำบุญ แต่เขาบ่หันเฮาทำบุญนะ แต่เขามาหันมาปะตั๋วเฮา รัศมีมันออกอะ ญาติโยมตังหลาย รัศมีคือความฮักเป๋นรัศมี มันกระจายออกมา เยียะหื้อเป๋นคนน่าฮัก น่าเอ็นดู น่าเคารพนับถือ เนี่ย เปิ้นจึงบอกว่า เป๋นตี้ฮักของคนและเทวดาตังหลาย แม้แต่สิงสารสัตว์ก็ฮัก คนประเภทนี้ ประเภทชอบทำบุญสุนทาน ชอบทำบุญฮักษาศีล ชอบทำบุญ เจริญภาวนา ไหว้พระสวดมนต์ ฟังเทศน์ฟังธรรม เปิ้นเปิดวิทยุฟังก็เปิดวิทยุฟังกับเปิ้น เนี่ย เออ คนบ่ฮักเทวดาฮัก เทวดาบ่ฮักก็ผีฮัก เออ ผีบ่ทำร้าย รวมความแล้ว เป๋นตี้ฮักของคนและเทวดาตังหลาย คนตี้ชอบทำบุญ อันสำคัญก็คือ คนตี้ชอบทำบุญทำตา ทำบุญทำกุศลบ่อยๆ นี่นะ เปิ้นบอกว่า เวลาก่อนจะต๋ายเนี่ย มีสติดี มีสติดี บ่หลงหลง บ่กึ๊ดฟุ้งซ่าน บ่ไปเป๋นผีเป๋นเปรต บ่ได้ไปเป๋นสัมภเวสี เออ เพราะว่าก่อนต๋ายเขามีสติดี มีสติตี้จะสามารถควบคุมอารมณ์ตี้มันจะฟุ้งซ่านไปในตางตี้บ่ดี เออ เมื่อควบคุมได้อย่างนี้ เป๋นคนมีสติไม่หลงก่อนต๋าย ไม่หลงต๋าย เออ ไม่ต๋ายด้วยความหลง เออ ต๋ายไปแล้วก็ไปสู่สุคติ เออ ข้อสุดท้าย ต๋ายไปแล้วก็ไปสู่สุคติเป๋นตี้หวัง เป๋นตี้ไป เป๋นตี้เกิด เออ เดี๋ยวอย่างหมู่เตวบุตร เตวดา พญาอินทร์ พญาพรหมตังหลายน่ะ เออ เพราะเวลาใก้จะต๋ายนั้น นึกเถิงบุญเถิงกุศล ทำบุญทำตานมา ทำคุณงามความดีมานัก ไหว้พระสวดมนต์มาก็หลาย แม้กระทั่งเวลาใก้จะต๋ายก็ยังได้นึกเถิงศีลเถิงธรรม เออ ได้นึกเถิงน้ำธรรมกำสอนของครูบาอาจ๋ารย์ต๋นใดต๋นนึ่งก็ดี นึกแล้วก็เอามาเป๋นอนุสติ ท่องในใจ๋ เออ ท่องอยู่หั้นน่ะ ฮู้ว่าตั๋วไปบ่รอดแน่ๆ แล้วกู หายใจ๋ก็ฝืดก็อึดอัด ฮ้อนกระวนกระวาย นี่ฮู้ตั๋วแน่นอน ไปบ่รอดแน่ ในเมื่อไปบ่รอดก็มีหยังเป๋นตี้จั้งตี้เปิ้ง ก็อันนี้แหละ อสัมมุฬโห กาลัง กโรติ เนาะ ใก้จะต๋ายบ่ลุ่งหลง น้อมรำลึกนึกเถิง พุทโธ เม นาโถ ธัมโม เม นาโถ สังโฆ เม นาโถ บ่หลง บ่ลืมไปอย่างอื่น บ่ได้กึ๊ดเถิงว่า สตางค์มีในถง สตางค์มีในธนาคาร สตางค์อยู่ตี้หม่องนั้น เงินทองอยู่ตี้หม่องนี้ มันเป๋นหนี้เฮา อย่างหมู่เนี่ย เออ บ่ได้กึ๊ดไปตางนี้ เออ กึ๊ดแต่ว่าพุทโธ เม นาโถ บ่มีใผอะจะเป๋นตี้จั้งตี้เปิ้งของเฮาได้ในเวลานี้ แล้วเฮาก็บ่ฮู้จะไปเปิ้งใผ เปิ้งทำไมละ ตั๋วเองต้องเป๋นตี้เปิ้งของตั๋วเองเท่านั้น ลองกึ๊ดผ่อเต๊อะ ยามบ่าเดี่ยวนี้เฮาหลับต๋านึกผ่อ กึ๊ดไปหาบนท้องฟ้าอันเวิ้งว้างกว้างใหญ่ไพศาลนี่ ถ้าเวลาเฮาดับจิตวูบปุ๊บเนี่ย มันจะต้องลิ้วๆๆๆ ขึ้นไปสู่อวกาศปู้นก่ะ ไปไหนไปฮู้เนาะ ไปคนเดียวตวยนะ เออ บ่มีใผเป๋นกู้เป๋นกิม หมู่ตี้เขาแวดก็ไห้กั๋นตะลุ่มกั๋นอยู่ตึกหั้นน่ะ ตึกตี้เตียง ตึกตี้โฮงพยาบาล จักผ้าห่มผ้าหยังมาปกมาหยังแห แป๋งปิดหูปิดต๋าหื้อแห แล้วก็ต่างคนก็ต่างแยกย้ายกั๋นไป บางพ่องก็จะไปเซาะข้าวมาแจ้ บางพ่องก็จะไปเซาะจัดเตรียม เพียวจัดปัดกวาดบ้านจองห้องหอ เปื้อจะต้อนฮับแขกเหรื่อตี้จะมาหา แต่ตั๋วเฮานี่ต้องไปคนเดียวเลย บ่มีว่าเขามานำไปตวยเฮาสักคนเลย มีหยังอะเป๋นตี้จั้งตี้ปึ้ง พุทโธ เม นาโถ ธัมโม เม นาโถ ตานกั๋นเนาะ สังโฆ เม นาโถ เอาเม นาโถ เม นาโถ เนี่ยเป๋นเฮือสะเปาคำ ลำอันประเสริฐ นั่งอยู่บนพุทโธ เม นาโถ ธัมโม เม นาโถ สังโฆ เม นาโถ ล่องลอยไปในอวกาศ เป๋นยานอันวิเศษ อันนี้ แต่เกิดจากก๋านทำบุญบ่อยๆ นะ โอ้ ถ้าทำบ่บ่อยเนี่ย บ่จ้างเอาแหละ บ่จ้างขี่ บ่จ้างขับอะ ก็เหมือนกับอย่างตี้เกยเปรียบเทียบอะนะ มีคนหวังดีเอารถเครื่องหื้อเฮาคันเนี่ย เอารถเครื่องเน่อ ใหม่เน่อ เอาไปขับไปกาดไปลีไปไหนก็ได้ ก็เฮาบ่เกยขับกำเตื้อ ใหม่ก็ใหม่เต๊อะ เสี้ยงตี้อะ แต่เฮาขับบ่จ้างอะ มันไปขับได้ ก้ากำบ่ดายก็จะโก้นละ มันกำบ่จ้างลูก อันนี้อย่างเดียวกั๋น บุญบ่เกยทำ ทำก็ทำบ่แต๊ ทำเปื้อใค่ได้หน้า ใค่ได้ต๋า ใค่ได้จื้อได้เสียง หวังจะหื้อเปิ้นยกย่องสรรเสริญ ถ้าทำแบบนี้นี่มัน มาเอามาเป๋นตี้จั้งตี้ปึ้งบ่ใจ้ได้นะ ต้องทำบุญด้วยก๋านให้ทาน รักษาศีล ไหว้พระสวดมนต์ ฟังเทศน์ฟังธรรม สิ่งตี้จะได้หกอย่างก่อนเน่อ นึ่ง ได้ใจ๋เบิกบานแจ่มใส มั่นอกมั่นใจ๋ สอง ได้จื้อเสียงฟุ้งเฟ้อขจรขจายไปทั่ว มีใผ คนบ้านเหนือบ้านใต้บ้านใก้บ้านไก๋ เปิ้นก็ยกย่องสรรเสริญ มีคนกล่าวเถิงเอ่ยเถิงบ่าง่อม ผู้ตี้ทำบุญบ่อยๆ นั้น เป๋นผู้มีความองอาจแกล้วกล้า กล้าแสดงออก กล้านำเสนอ กล้าจักจวนคนอื่นไปทำความดี กล้าตี้จะนำเปิ้น แล้วก็คนตี้ทำบุญ ทำบุญบ่อยๆ ย่อมจะเป๋นตี้ฮักตี้ชอบใจ๋ของคนทั่วไป รวมเถิงเตวดาและมนุษย์ตังหลาย คนตี้ทำบุญบ่อยๆ เวลาก่อนต๋ายบ่หลงบ่ลืม บ่มีความห่วงหาอาลัย บ่มีความพะว้าพะวง บ่ได้ไปเป๋นสัมภเวสี ต๋ายปุ๊บเกิดปั๊บ เกิดเป๋นหยัง ก็แล้วแต่ แล้วแต่ แต่ว่าในตี้นี้เปิ้นบอกว่า ผู้ตี้ทำบุญบ่อยๆ ต๋ายแล้วมีสุคติเป๋นตี้หวัง เป๋นตี้ไป สุคติง ไปสู่สุคติ แน่นอน แน่นอน บ่เจื้อลองแต่งต๋ายผ่อเต๊อะ เมื่อคืนนี้ก็ฮู้ผลกั๋นเนาะ ฝันดีก็ฝันบ่ดีก็ ถ้าฝันสะดุ้งตกใจ๋กั๋ว นั่นแสดงว่าฝันบ่ดีละ ต้องปรับละ ต้องท่องยันตุนิมิตตัง อวมังคลัญจะโย ท่องพุทโธเศรษฐโธติโลกัสมิงอะ ถ้ามันฝันบ่ดีขึ้นมาแล้วนะ เอาคาถาหมู่นี้ไปท่องไว้ พามานาอุกัสสะนาทุเอ นี่ อันนี้ก็ฝากไว้กับแม่อุ๊ยป้ออุ๊ย เวลาจะบอกหื้อลูกหื้อหลาน อุ๊ย ทำบุญแล้วมันได้หยัง ไปทำมันหยังปะล้ำปะเหลือ คะแนนว่า หื้อกิ๋นอิ่มต๊องอิ่มเหียก็ปอแล้ว กิ๋นอิ่มนอนอุ่นก็ปอแล้ว อุ๊ยเอ๋ย อย่าไปเยียะหยังปะล้ำปะเหลือ ทำบุญ ทำบุญนั่นเนี่ย ก็บอกหื้อเขาเหีย เออ สูเขาทำบุญนี่นะ แม่อุ๊ยมีจิตใจ๋เบิกบาน ตึงมื้อตึงวันนี่บ่จ่มบ่แซ่มหื้อสูเขานี่ก็ย้อนแม่อุ๊ยได้ทำบุญน่ะ แม่อุ๊ยมีคนกล่าวเถิงเอ่ยเถิง ไปบ้านเหนือบ้านใต้ก็มีคนถามหา อุ๊ยมึงมีหั้นเนาะ เปิ้นอยู่สบายดีกา โอ้ กึ๊ดเถิงหาเนาะ เกยได้ไปทำบุญทำตานตวยกั๋นเนาะ อันนี้ นี่มันได้มาจากแม่อุ๊ยทำบุญน่ะเนี่ย แม่อุ๊ยมีความกล้าหาญ กล้าตี้จะบอกกล่าวหื้อลูกหื้อหลานทำคุณงามความดี กล้าตี้จะเจิญจวนพรรคพวกเปื้อนฝูง ไปทำในสิ่งตี้ดีๆ เนี่ย แม่อุ๊ยยังจะเป๋นตี้ฮักตี้ชอบใจ๋ของคนและเตวดา แม่อุ๊ยเวลาใก้จะต๋าย อุ๊ยรับรองได้เลย บ่ล่วงหลงแน่นอน บ่พะวะพะวง บ่ห่วงหาอะไร เพราะอุ๊ยมาคนเดียว อุ๊ยจะต้องไปคนเดียว ไปอย่างผู้กล้าหาญ บ่ใจ้ไปอย่างผู้อ่อนแอ เหลียวหน้าเหลียวหลัง จะไปแลบ่ไปแล ดีบ่ดีปางกระด้างตกไป ตี้บ่ควรดีไปหา อย่างนี้ เพราะว่ามัวห่วงหน้าห่วงหลัง เป๋นอย่างนี้ สุคติเป๋นตี้หวังของแม่อุ๊ยได้แน่นอน เนี่ยคือแม่อุ๊ยจะได้ฮับจากก๋านทำบุญนะ ทำบุญ ทำบุญมีอะไรบ้าง ให้ทาน รักษาศีล ภาวนา สามอย่างเนี่ยเนาะ ลองทำไปผ่อเต๊อะ เจื้อลองทำผ่อเต๊อะ จะหื้อมันจ๋ำหมด มันบ่จ๋ำอะ จ๋ำเอาข้อใดข้อนึ่งตี้จ๋ำได้ วันหน้าก็ไปเซาะลืมเอา เนาะ ไว้เน่อ แต่ตี้แน่ๆ นั่น เวลาทำบุญน่ะจะได้บุญก็คือ มีจิตใจ๋เบิกบาน ยิ้มแย้มแจ่มใส อารมณ์ดี เพราะมีศีลมีธรรม เนี่ยนะ เออ อารมณ์บ่ดีเพราะมีกิเลสตัณหา แต่ถ้าอารมณ์ดีเพราะมีใจ๋เบิกบาน ยิ้ม ยิ้มยุ่ย ยิ้มยุ่ย อย่างผีบ้าได้จูนนี่ เออ อยู่ไหนก็ยิ้มหื้อตั๋วเก่า อันนั้นก็นักแก่พ่องเน่อ เออ มีจิตใจ๋เบิกบาน ร่าเริง บ่เศร้าสร้อยเหงาหงอย เพราะมีตี้เปิ้งตี้อิงในตางตี้ดี บอกกล่าวกั๋นเอาไว้เนาะ เออ เพื่อจะได้ตอบกำถามหื้อลูกหื้อหลาน หื้อเขาได้จื้นอกจื้นใจ๋ ได้หลักฐานเนาะ ว่าทำบุญทำตาน ทำบุญทำตาน ฮักษาศีล เมตตาภาวนา ก็ได้สิ่งนี้แหละ เพราะว่าสิ่งเหล่านี้แหละ ตี้จะนำไปสู่ปรโลกไปหน้า ตี้มีจิตใจ๋เบิกบานแจ่มใส ก็จะไปสู่สุคติได้ เป๋นผู้ตี้มีจื้อเสียงฟุ้งกระจรกระจายไป ก็ได้ไปสู่สุคติได้ เป๋นผู้มีความองอาจแกล้วกล้า สามารถตี้จะโน้มน้าวจักจวนคนอื่นทำคุณงามความดี ก็จะนำไปสู่สุคติได้นะ เมื่อทำไปแล้วเป๋นตี้ฮักตี้ปอใจ๋ของคนและเตวดาตังหลาย อันนี้ก็จะนำไปสู่สุคติได้ ก่อนจะต๋ายไม่หลงไม่ลืม ไม่หลงไม่ลืม ไม่พะว้าพะวัง มีตั๋วเองเป๋นตี้จั้งตี้เปิ้ง พุทโธเมนาโถ ธัมโมเมนาโถ สังโฆเมนาโถ เรียกว่า อัตตาหิ อัตตโน นาโถ ตนแลเป๋นตี้พึ่งของตน เฮามาคนเดียวจะต้องไปคนเดียว จวนใผไปตวย ใผก็ตึงบ่ไป เขาตึงบ่ไป บ่ไปตวยเฮาติ๊กอะ ปากมันว่าบ่ได้ แต่ถ้าเถิงตี้แต๊มา ไปเต๊อะ ไปคนเดียวเต๊อะเน่อ มาใผมามัน ไปใผไปมัน เฮายังบ่ไปเตื้อ อันเนี้ยไปสู่สุคติ ไม่หลงไม่ลืมแน่นอน กึ๊ดใจ๋กั๋นเอาไว้ โอ้ หลับหมดละก้านี่ ว่าได อุ้ย โอ้ ปากั๋นหลับแหเสี้ยงแหซ้ำก้านี่ ฮะ นั่งอู้นี่คนเดียวก็งก แม่อุ๊ยแอด ฟังอยู่เจ้า ชมรมยุ่งนักกลัว อะไรกั๋น สรงน้ำพระประจำปี๋ 24 กุมภา อันนี้เปิ้นจวนกั๋นไปทำบุญ มีความแกล้วกล้าอาถรรพ์ สามารถตี้จะจักจะจวนใผก็ได้ คนห้างฉัตรก้านี่ คนห้างฉัตร กราบไหว้สาธุลุง สาธุ สาธุ อันนี้คนน้ำดิบ คนน้ำดิบ ป่าซาง หนองผาขาว กราบไหว้สาตุ๊ลุง ตุ๊ลุง อนุโมทนาสาธุเน่อ แม่อุ๊ย แม่อุ๊ย แม่ป้า คุณน้า คุณอาตังหลาย อันนี้มีใผปะล้ำปะเหลือ เดี๋ยว ต้าเต๊อะ มา 65 65 อันนี้แม่น้องสันกำแพง ฟังอยู่ตุ๊ลุง ฝายหินปิดไปแล้วก้านี่เนาะ แม่อุ๊ยก๋องคำ สาธุ สาธุ ก๋องคำตี้ไหนนี่ ก่ำลังปะเดี๋ยวนี้ แม่อุ๊ยยายเพชร อันนี้แม่อุ๊ยยายเพชรนี่ ดินดำเนาะ ฟังอยู่ สาธุ สาธุ ทองสิทธิ์ ผ้าเจริญ หายไปเมินนักแก ฟังอยู่เน่อ เอ้า นี่ใผนี่ เจริญพร ฟังอยู่ สบายดีเนาะ ฟังชัดเจนดีเนาะ อนุโมทนา สาธุ สาธุ ฟังอยู่เน่อ พะเยาเจ้า พะเยา อันนี้ใผ ทองสิทธิ์ ผ้าเจริญ พะเยา ต่อไปอีก มีใครอีก อันนี้บ้านเวียงป่าเป้า อันนี้บ้านสันทราย สันทรายฟังอยู่ อนุโมทนา เดือนหกเป็งปากั๋นมาแอ่วเน่อเว้ยเน่อ ไก๋ก็ดี ใก้ก็ดี เดือนหกเป็งประเพณีสรงน้ำพระธาตุ ตี้วัดพระธาตุม่อนจอมผ่อ จากเดือนห้าดับไปแถม 15 วันกั๋นเนาะ ว่าจะได้ ว่าจะได้ ใผเอ่ย บ้านไหนก่อ อำเภอสันทรายเจียงใหม่เนาะ แม่อุ๊ยหยังนี่ แม่อุ๊ยจันทร์ขาว อ๋อ วัดดอยแต้นพระกะ เกยไปแอ่ววัดดอยจอมผ่อก่อ บ่ได้เกยไปกำเตื้อเนาะ ครับ อนุโมทนาเน่อ ครับผม ครับผม สาธุ สาธุ ว่างๆ ก็โทรมาหากั๋นพ่องเน่อ เออ นั่นก่ะ โทรมาทุกบ่ายทุกบ่ายเน่อ ครับผม อ้าว สาธุ สาธุ หลับดีฝันดี ตุ๊ลุงปฏิทินหมดหรือยังครับ หมดแล้ว โอ้ ตันกับเปิ้นสักกำแต๊ เออ บ้านไหนอุ้ย เมืองน่านเลยครับ โอ้ เมืองน่านกะ เออ ไป ปี๋แล้วได้ ปี๋นี้ยังบ่ฮู้กั๋น ก็มันเซาะหาตี้อยู่ตึงบ่ปะ หอมหูไปไว้ตี้ไหน เออ จะโทรมาก็บ่มีเบอร์โทรเหีย ถ้าส่งมาก็เอาหมายเลขบัญชีให้ผมดีกว่า ผมจะส่งเงินไป เออ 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 เดี๋ยวอันจะไปเซาะผ่อบ่ฮู้มันหลงมันเหลืออยู่ตี้ใดพ่องเน่อ เออ เออ ถ้ามันหลงมันเหลือก็ถ้าจะได้อยู่ แต่ว่าตี้ในห้องนี่บ่มีละ ป้อน้อยสมเพชร เอ้า อนุโมทนาเน่อ เอ้า สาธุ สาธุ ป้อหนานประเสริฐก็บ่ได้สักกำ ติดต่อกั๋นยากเฮ้ย จะเขียนตี้อยู่เปิ้น ก็โทรไปก็ซ้ำ มายังปี้เบาหุไปเหีย เจริญพร เจ้า กราบไหว้สาหลวงป้อ เออ ใผเอ่ย นางสายสิน จันทยา บ้านโป่งต้านเจ้า นางสาวอีกอะ ขอบคุณหลวงป้อเน่อ ตี้หื้อธรรมะนั่นเน่อ สาธุ สาธุ อนุโมทนา เออ ฝากความกึ๊ดเถิงหาตุ๊ลุงตวยเน่อ เจ้า เออ สาธุ สาธุ คนป่วยอยู่เจียงใหม่ เป๋นใดบ้าง ยังแควนขึ้นพ่องละกา ได้ยินข่าวว่า นอนบนสะลีนะ จะใดก็ขอหื้อห่มหื้อหายเน่อ ปันห่มปันหาย เจริญพร อ๋อ สาธุ ตุ๊ลุงเนาะ ไหว้สา ไหว้สา แม่อุ๊ยอินนะเจ้า ฮู้แล้ว แม่อุ๊ยอิน ฟังเรดิโอชัดเจนเจ้า อ๋อ เสียงตึงเหมือนใผ อนุโมทนา ฟังปฏิทินยามอี้มันไปได้บ่เนาะ ตุ๊ลุงเนาะ ฮะ ฟังปฏิทินบ่าเดี่ยวไปได้บ่เนาะ มันก็จะไปได้ไปเกิ่งปี๋แล้วเนาะ เออ เออ คือเมื่อก่อน เอาอย่างนี้อุ๊ยกะ ฟังแต่เมื่อเดือนธันวาแล้วนี่ เออ นั่นกะ และอนุโมทนาเน่อ อุ๊ยอินเน่อ เออ สาธุ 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 หลับดีฝันดี แม่อุ๊ยอิน เสมิง 093-272-2499 ก่ำลัง 9 โมง 19 อยู่ดู 9 โมง 20 ดู วันนี้โทรมาเจ๊าเฮ้ย พอแล้ว มันจะเสี้ยงหมดก่อ หมู่ตี้โทรมาบ่ติด กู้เตื้อ กู้เตื้อนั่นน่ะ เกียมตั๋วไว้เน่อ วันนี้ติดแน่นอนอะ เพราะว่าวันนี้มันฮับโทรศัพท์เจ๊า เจริญพร ไหว้สาหลวงป้อเจ้า ลุกตี้ไหนมา ลุกแจ้ซ้อนมาเจ้า ลุกแจ้ซ้อนมา รายงานตั๋ว จื้อหยัง นามสกุล แม่จรัส แม่จรัส แจ้ซ้อน อำเภอเวียงฝาง จังหวัดลำปางเจ้า เออ แม่จรัส แจ้ซ้อน เออ ฝนตกก่อ แจ้ซ้อน โอ้ ฝนตกหนักเลยเจ้าว่า นักเหลือตะวา วันนี้บ่ตกเจ้า ตกตะวานะ อ๋อ เอ๊ะ ตางเวียงป่าเป้ายังมาแห่ฝน ก็ว่ามันอยู่สูงล้ำไปกะ มันลงไปตางอื่นหื้อหมด โจคดีมีชัยนะเว้ยเน่อ เจ้า สาธุ สาธุ โจคดีมีชัย หลับดีฝันดี 093 272 2499 เนาะ วันนี้ไปยื้อไปใจ๋ไปผ่อเขาปรับพื้นตี้ ไปยืนผ่อแมคโคร เหลียวซ้ายเหลียวขวา เหลียวซ้ายเหลียวขวา โอ้ เหนื่อยเฮ้ย เมื่อยอะล่างก็รู้ เจริญพร สวัสดี แม่เอ้ยอยู่ไหน แม่บัวคำบ้านป่าแฝก ป่าแฝก เออ ป่าแฝกใด อำเภอหยังนะ อำเภอหยัง อ๋อ เออ เออ โอ้ แล้วยังกดโทรศัพท์ได้ ได้เจ้า เป๋นคนปลูกเจ้า แล้วก็อาชีพเป๋นหมอนวด อ๋อ เออ กดปุ่มนี่ได้อยู่เนาะ เจ้า เอ้ย เก่งนักแกเฮ้ย เออ โอ้ เออ บุญก้ำบุญจูเน่อ เออ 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 เอาละ ฟังไปเต๊อะ แต่ละต๋นแต่ละองค์ก็ได้ความฮู้ไปคนละอย่างเน่อ แม่น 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 ถูกต้องเลย คัดสรรเลือกเอาคนเดียวเนาะ อันใดดีกิ๋นก็กิ๋น อันใดบ่ดีกิ๋นก็เอาละไว้หั้นก่อน อนุโมทนา สาธุ สาธุ โจคดีมีชัยเน่อเว้ยเน่อ อย่างตี้ตุ๊ลุงว่าน่ะ มันก็เหมือนกับแก๋งแคน่ะ เออ บางคนเปิ้นชอบเนื้อล้วนๆ ผักไม่ต้อง เจริญพร สวัสดี อุ้ยอยู่ไหน แม่นแล้วก่ะ อุ้ยอยู่ไหน ฮะ อยู่บ้านไหน ห้องห้า ห้องห้าแม่จันกะ ห้องห้าป่าซางลำปูนก่อเนาะ เออ ฟังมาตลอดเนาะ เออ วันนี้โจคดี เออ เขาควายมันว่องละ จับกั๋นพอดี เออ เออ โอ้ อนุโมทนาเน่อเว้ยเน่อ เออ ปะกั๋นแล้วตางโทรศัพท์ ต่อไปคงจะได้ปะกั๋นตังนอกตังป้างสักเตื้อเนาะ เออ สาธุ สาธุ อนุโมทนา เอาละ โทรศัพท์หลวนแล้วเฮ้ย อุ้ย เออ ฝนลงมาซ้อๆ แล้วเฮ้ย อุ้ย ปิดโทรศัพท์หื้อกำ มันบ่ออกนี่ ปิดโทรศัพท์หื้อกำ มันบ่ออก มันไปไหนอะ ฮับเปิ้นบ่ได้ เออ เออ สาธุ สาธุ 093 0932722499 อันนี้มันเป๋นใผเนี่ย ฮับค้างอยู่นี่ตั้งเดียวนี่ บอกหื้อปิดโทรศัพท์มาเจ้า เจ้า เจ้าหั้น แล้วมันฮับคนอื่นบ่ได้อะ โอ้ย ปิดหื้อกำเต๊อะ เนี่ย ก็ยังบ่ปิดอยู่เนี่ย เอ๊ะ เดี๋ยวเขาจะได้ปิดเครื่องของเราเว้ย 09 09 3 3 1 6 ฮัลโหล เจริญพร ใครเอ่ย ใผเนี่ย ฮะ อยู่อำเภอแม่ใจ จังหวัดพะเยา เออ บ้านหยังแม่ใจ ฮะ ได้หันแล้วเหรอ เออ หมดละ หมดลึ่ง เออ ก่ำลังจะออยมานี่ ซ้อเซ้านี่ ตางปู๊นฝนถ้าจะตกหนักแต๊ ตกหนักก่อ เออ วันนี้เหรอ อ๋อ เออ เออ อันนี้ก็ก่ำลังซ้อซ้ามานี่ อนุโมทนา หลับดีฝันดีเน่อ โชคดีมีชัย โชคดีมีชัย หลับดีฝันดี 8 1 6 โอ้ เวลาเหลือนักขนาดนัก อุ้ย เนี่ยจะหื้อนี่ เจริญพร นมัสการครับ ผมแฟนพันธุ์แท้ครับ แฟนพันธุ์แท้คนแม่ริม จากข้างวัดแม่ริมครับ จากข้างวัดแม่ริม ชัดเจนดีเนาะ โอ้ ชัดแจ๋วดัง ใจ เออ ชัดแจ๋วดังใจ เออ อัน 104 บ่ปิดเตื้อกั๋นนี่ โอ้ 104 เปิดขึ้นหุ้งเลยครับ เออ ลางเตื้อ บางเตื้อเปิ้นสลับรายก๋านลูก ครับ เออ แม่นแล้วครับเนาะ แล้วแต่ แล้วแต่ เลยครับ 104 วัดขวางหินครับ เนาะ อ๋อ สาธุ อนุโมทนา ขอบคุณครับเปิ้น โอ้ ครับ เอ๊ะ กำเมืองนี่ อู้กำเมืองนี่ม่วนครับ เออ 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 โอ้ ได้จัดดีอะครับ เออ จุก้า เออ บ่จุครับ เนี่ยฟังตลอดนะครับ เออ ถ้าหายอัน ถ้าหายหวัดหายไอสักวันจะลองมาเตศน์ผ่อแถมสักหน้อยแล้ว เออ น่าจะได้เลยครับ เนาะ ครับ เนาะ ต๋อนนี้เตศน์ไปได้สามสี่ตั๋วมันยั้ง สามสี่ตั๋วมันยั้งอะ ครับ มันเหนื่อย มันอิด โอ้ย มันต้าเตื้อ ครับ ผมมากำลังใจนะครับ อนุโมทนา ขอบคุณหลายเน่อ ครับ นมัสการ สาธุ สาธุ โชคดีมีชัย แฟนพันธุ์แท้ ข้างวัดแม่ริม สักวันจะไปด้อมๆ มองๆ ผ่อกั๋นมา 8 6 1 8 6 8 3 5 เจริญพร แม่หยัง แม่สมฤทธิ์ บ้าน จังหวัดน่าน บุคคลกะ โอ้ ไปไก๋อันละลูกนี่เนาะ อยู่ไก๋กั๋นตึงบ้านป้อน้อยสมเพชรก่อ อยู่ไก๋กะ สมเพชรอยู่ คนละอำเภอเนาะ เจ้า คนละอำเภอ เออ เจ้า อำเภอเวียงสาเจ้า อ๋อ อำเภอเวียงสา เออ ฟังมาตลอดเนาะ เจ้า ฟังตลอดอะ เออ กู้ต๋นกู้องค์อันน่ะ ฟังเอาก็ใซ้เอาเต๊อะนะ เจ้า มันก็ยังแก่งแคนี่กะ อันใดถูกอกถูกใจ๋ อันใดมันถูกกับปากก็ใส่เอาไปกิ๋น มันกิ๋นบ่ได้ก็ละไว้หั้นก่อนเนาะ กิ๋นได้ไว้ในใจ๋ กิ๋นบ่ได้ไว้ในไห อนุโมทนาเน่ออุ๊ยเน่อ สาธุ สาธุ โจคดีมีชัย หลับดีฝันดี เออ โจคดีมีชัย 093 272 2499 093 272 2499 เจริญพร กราบไหว้สาตุ๊ลุงดอยเจ้า เจ้า ปี้น้องจาวบ้านไหนนี่ ปี้น้องลำปางเจ้า เออ แม่ศรีกุล ตันธุระเจ้า เออ แม่ศรีกุล ตันธุระ ยังบ่หลับบ่นอนเต๊อะกะนี่ โอ้ ไปหลับจะได้ตุ๊ลุง ยังบ่หลับ อัน ตุ๊เจ้าบ่จบนี่บ่หลับเต๊อะเนาะ บ่หลับเต๊อะ เออ ดีอะ เป๋นกู้เป๋นกิมกั๋น จะได้ฮู้ว่า เออ จะได้ฮู้ว่ามีคนฟังอยู่ อนุโมทนา วันนั้นตุ๊ลุงก็มาเสียศพแหละ ไปได้ไปไหนบ่สำบายอะ จ๊ะ ก่ำลังยอหัวได้นี่ ยังบ่ท่องคาถาติ๊กๆ เหรอ ท่องแล้วอะ ถ้าบ่มีคาถาก็ เดี๋ยวนี้ก็หลับต๋าอย่างตุ๊อุ้ยนั่นกะ อย่างตุ๊อุ้ยเจดีย์ซาวนั่นกะ จ๊ะ เนาะ เจ้า เออ ถ้าบ่มีคาถาไปปุ้นแล้วแหละ แม่ก็ท่องกั๋น เออ นั่นน่ะ นั่นน่ะ น่ะ น่ะ เขาจะไปไหนเขาก็ท่องคาถาอย่างนั้น แม่น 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 ท่องคาถาป้องกั๋นเอาไว้ อนุโมทนาเน่อ ฝนตกอีกแล้วเจ้า ก่ำลังจะอ่อยมานี่ ซ้อๆ หายเสียปะ แต่คืนก็ตกนะหมก เออ ตะคืนก็ตกมาอยู่ ตี 1 แล้วแม่ลุกมาเข้าห้องน้ำ ปุ๊บ ไปว่าฝนตก เออ อนุโมทนา ขอบคุณหลาย ขอบใจ๋จัดนัก ก๋ำลังใจ๋ สาธุ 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 อนุโมทามิ อนุโมทนา สาธุ แม่หลวงเมืองแป้ แม่หลวงทองหน่อย ทองหน่อย เมืองแป้ ชัดเจนดีอี้วะ เมืองแป้ เมืองงาม เจริญพร สวัสดีแม่อุ๊ย เออ อย่ามาดังก้อยขนาดนักนะ เออ ใก้ๆ แหมน้อยเนาะ เขาว่าเครื่องตุ๊ลุง เขาว่าเป๋นแต่เครื่องตุ๊ลุงนี่ เนาะ บ้านโต้งสามเหลี่ยม อำเภอไหน จังหวัด อำเภอพาน บ้านโต้งสามเหลี่ยม มันอยู่ตางใดนี่ ตางหัวงุ่มปุ้นกะ ฮะ อ๋อ ตี้หนตาง ตี้หนตางไปตาง ไปตางป่าแดดปู้นนะ อ๋อ ตางปู้นฮับสถานีไหน วิทยุใด ฟังดารุณี ชัดเจนดีเนาะ แต่ว่าวันซืนแม่อุ๊ยบ้านสันมาหยังนั่น เออ มาไหว้พระธาตุเก้าจอม บ่ปะตุ๊ลุงดอยสักกำ ฝากปัจจัยสตางค์ไว้นี่ ได้ฮับแล้วเน่อ แล้วจะลืม เออ ประกาศอนุโมทนากับแม่อุ๊ย เออ มีโอกาสมีเวลาก็จวนกั๋นสักเก้าคน 10 คน เอารถตู้ไปเต๊อะ ไปไหว้พระธาตุเก้าจ๋อมอีกอะ เจ้า ไปอยู่กรุงเทพฯ เจ้า ไปมาเชียง เออ เฮาอยู่ในจังหวัดเจียงฮายนี่ จะไปตกข่าวเรื่องพระธาตุเก้าจ๋อมเน่อ เออ ปากั๋นจวนกั๋น เออ โปดโถ ก่ำลังโทรติดบ่าเดี่ยวนี่ อ๋อ อันนี้ก็เปิ้นว่า เออ นี่ก็เปิ้นว่า บุญมีบ่ต๋ายเขาควายหลังว่องเนี่ย ปะกั๋นสักวันน่ะเนาะ เออ ก็ไปอยู่ ถ้าไปจ๋อมจ้อต้องผ่านไปตางนั้นน่ะ เนี่ย ตางปุ้นนี่บ่ฮู้ตี้ บ่ได้เข้าไป ถ้ามีโอกาสมีเวลาจะเข้าไปนี่ไปใจ๋เน่อ เออ มันต้องมีได้ไปก่ะ ถ้าบ่ได้เหตุใดก็เหตุนึ่งอะ อนุโมทนา เออ สาธุเน่อ เออ โชคดีมีชัย อายุ วัณโณ สุขัง พลัง 86 เจริญพร ไหว้สา ใครเอ่ย แม่พิสมัย บ้านไหนเอ่ย มีพิสมัย พิสมัยห้างฉัตรกับพิสมัยตี้ไหน อันนี้แม่พิสมัยเจียงใหม่ อันนี้ห้างฉัตรเจ้า อันนี้ห้างฉัตร แม่พิสมัยในไลน์นี่กะ อยู่ตี้มีจื้ออยู่ในไลน์นี่กะ แม่นก่อ อ๋อ เขื่อนคำแสนนี่นะ เออ ฮะ หายดีแล้วนะ ก็ประมาณ 90 เปอร์เซ็นต์ หายไปแล้ว ค้างหำสัก 10 เนี่ย เอา ถ้ามีคาถานั่นก็เป๋นนักหมอเนาะ เออ นักแก่บ่ เอาไว้เป๋นเจื้อไว้กึ๊ดเติงหามันนะ เจ้า ถ้ามันหายเสี้ยงซ้ำได้ก็อะไรหามันทำเมาะ ฮะ เออ นั่นกะ อนุโมทนาเน่อ เออ สาธุ สาธุ ขอบคุณ ขอบใจ๋ จะพยายามอยู่ไป โอ้ เขาบอกให้อยู่ 120 พรรษาปุ้นก่อนนี่ 82 84166 เออ เจริญพร ไหว้สา หายดีแล้วก็อีกกะ ฮะ ว่าได้ก็ ว่าจะติดได้ อ๋อ หลายเที่ยว หลายเที่ยวกว่าจะติดได้ เจ้า บุญมีบ่ต๋ายเขาควาย บุญมีบ่ต๋ายเขาควายตึงว่อง เออ เดี๋ยวนี้ว่องแล้ว จับกั๋นพอดีอยู่ เจ้า ฝนตกแล้วนี้นะ ฮะ ฝนตก เฮ้ย ตางพี้ยังบ่ตกหา เศร้าๆๆ หายเสียไป เมื่อวานนี้มันตก มันตกเมื่อคืนนะ อ๋อ ไม่หายตกนะ น้ำจะท่วมผมบ่กะ ท่วม บอกท่านพระครูเน่อ เกียมตั๋วน้ำจะท่วมไหนกะ วันที่ 2 วันที่ 6 นะ เออ เออ สบายดีนะเจ้า สบายดีอยู่ 90 เปอร์เซ็นต์ละ ยังหำ 10 เปอร์เซ็นต์ เอาไว้กึ๊ดเติงหามัน เออ สาธุเน่อ อ้อ ขอบคุณขอบใจ๋ ขอบคุณขอบใจ๋ ขอบใจ๋หลายๆ ฝนตกโตนี่กึ๊ดเติงหาอาจ๋ารย์มหาสมชาติเนาะ มื่อคืนนี้นอนอยู่ไหนไปฮู้ ฟังอยู่ก้า ก็ว่าบ่ฟังก้า ก่ำลังอู้กับผีอยู่ก้า อาจ๋ารย์มหาสมชาติอู้กับผีอยู่ก้า 3679 ใครเอ่ย เจริญพร เจริญพร ยังไงแซ็บ โทรศัพท์ตุ๊ลุงมันลวนไปแล้ว มันฮ้อน ถ้ามันฮ้อนนี่มันจะอย่างเอี้ย เออ ตั้งแต่ฮับแต๊ ติดแต๊ เสียงบ่ได้ยินก็มี อันนี้ติด แต่ว่าเสียงบ่ได้ยิน อุ้ยเอ๋ย บ่ฮู้จะเยียะจาใดนี่ ดังแล้วก้ากำนี้ เจริญพร แหม สวัสดีเจ้า อยู่บ้านไหน อู้ดังๆ เออ เออ หมู่อี้ยังใค่น้อยก่ะ เออ อยู่เจียงใหม่เจ้า เจียงใหม่บ้านหยัง อ๋อ สันทรายแม่โจ้ โอ้ สันทรายแม่โจ้นี่มีแฟนเยอะเฮ้ย เออ หลายคน ฟัง เออ บุญมีบ่ต๋ายเขาควายลังว่อง วันนี้ได้ปะกั๋นแต๊ลูกเนาะ กั๋นแล้วก่ะ เดี๋ยวนี้มันก็ว่องมาน้อยๆ แล้วลูก เออ ว่องมาแล้ว ว่องแล้ว มันดัดๆ มันก็จะว่องไปติ๊กๆ อะ เออ นั่นก่ะ เออ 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 ขอบคุณขอบใจ๋จัดๆ นักเน่อ โทรมาหา เออ ไหว้สา ไหว้สา โชคดีมีชัย 093-272-2499 วันนี้มี 73 คนตี้ตกค้าง บ่ได้ฮับเปิ้น เจริญพร เออ อันนี้ฮับยังแควนน่ะ ฝนตกกะ ฝนตกชั่วๆ กะ ก็ว่าตกตาดๆ มันมีตกสั่วๆ ตกตาดๆ ตกสิๆ ลูก แม่น วันนี้ขนาด โทรศัพท์ตุ๊ลุงก็ลวนตวยอะ ถ้ามันฮ้อนเข้า ฮ้อนเข้านะ ฟังสถานีห้วยตองสักนะเจ้า อ๋อ ฟังห้วยตองสัก แล้วแม่อุ้ยอยู่บ้านไหน อยู่ตังโมสังโฆ นั่น พุทธนิมิตรเจ้า อ๋อ พุทธนิมิตร แม่อุ้ยโนน โมน แม่อุ้ย แม่อุ้ยโมน เออ แต่ว่าไปอันตามตี้อันวัดดอย ดอย ว่า บ้านสันหลอง ฮะ บ้านสันหลอง ดอยสัน บ้านสันหลอง บ้านสันหลัง สร้าง ก็สร้างใหม่ วัดนี้ท่านพระครู ปุ้นน่ะตี้อมก๋อยมั้งกะ ใช่ ไปตาง ไปตาง ขึ้นตางนี้เนี่ย ไปตางห้วยมะนาวอะ ตางนั้นห้วยมะนาว อ๋อ ก็เดี๋ยวว่าไปอมก๋อยตวยเปิ้น บ่ไปเจ้า โต้ ไปท่านพระครู เปิ้นไปปูสันกำแปงเปิ้นมาทอดผ้าป่าแล้วก็นิมนต์ท่านพระครูไปโดยแล้วก็ อ๋อ โอ้ ได้บุญจัดนักจัดหลายเนาะ เจ้า ฝนตกห้ำก่อ ฝนบ่ตก แต่ตี้บ้านนี่เมื่อคืนมันฝนตก อ๋อ เจ้ามาฝนตก เออ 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 หน้าต่างมันยังมี เออ เจ้า เจ้า อนุโมทนา สาธุ สาธุ เจ้า สาธุเจ้า สบายดีเนาะ โชคดี สบายดีอยู่ 90% ละ สบายละ เหลือน้อย เอาไว้กึ๊ดเถิงหามัน สาธุ สาธุ มันบ่มีก็งอมก็หรอก โรคภัยไข้เจ็บนี่นะ ขอหื้อมันได้มีเหียน้อย มันก็ม่วนไปอย่าง 9 3 7 3 1 คือ 7 เจริญพร สวัสดี ดักปิ้งไปเลย ว่าจะได้ เฮ้อ เจอมิจฉาชีพสมกะ เบอร์นี่สองเตื้อแล้วนะ โดนมิจฉาชีพโทรเข้ามานะ ท่านใช้เบอร์นี้อยู่ใช่ไหม ตอนนี้มีหมายเรียกเข้าเบอร์นี้ ให้ท่านไปแจ้งความนะ อี่วะ เออ แล้วเฮาไปแจ้งความเนี่ยหยัง เฮาบ่ใจ้ไปทำความผิดหยัง ไม่ได้ เขามาแอบอ้าง อีโล เออ มันอ้างก็อ้างไปเนาะ อีกอะเนาะ มันจะอ้างไปไหนก็ต๋ามใจ๋มันเต๊อะ อีกอะ เอาไปมามันก้านเฮ้ย เฮาอู้บ่ตอบมันน่ะ ตอบไปอย่างกับละอ่อนตอบคนใหญ่เนี่ย หมู่นี้นะ จะไปเล่นแต่จริงจังกับมันบ่ได้ จริงจังก็บ่ดี เจริญพร ว่าได้แม่อุ๊ย โทรศัพท์เฮาบ่ดี เฮาจะปิดหื้อก่อนเน่อ สุมาเต๊อะ มาใหม่ มาใหม่ 0932722499 2 2 เจริญพร ไหว้สาครับตุ๊ลุง เออ โล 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 มาแล้วเฮ้ย ป้าน้ำประเสริฐ นาแดง นาก้อย เออ 17592 นี่ก็ของเปิ้นเนาะ เปิ้นหั้น ครับ ครับ แม่นครับ 17592 นี่เนาะ ครับ ครับ แต่แล้วก็เขียนไว้แล้วมันลืมจดเวลากะ เออ ตอนนี้ก็จะจดเวลาไว้ เดี๋ยวนี้มันเวลากี่โมง 9 โมง 48 ครับ ยังชัดเจนครับ 17592 17592 9.48 ขอบคุณนะป้าหนานเน่อ อ้าว ขอบคุณหลายๆ สาธุ สาธุ เออ สาธุ สาธุ อย่างตี้ป้าหนานว่าเน่อ อนุโมทนา ขอบคุณขอบใจ๋ ขอบคุณจัดหลาย ขอบใจ๋จัดนัก 08 7 9 4 0 4 เจริญพร ฮัลโหล ว่าได้ ฮะ ใผเอ่ย แม่อุ๊ยหยัง ฮะ แม่อุ๊ยติ๊ด เจ้า บ้านไหน บ่ได้ยินจื้อกำเตื้อ วังเหนือ อ๋อ อำเภอวังเหนือนี่กะ อำเภอวังเหนือ เออ บ้านแม่สุกเหนือ แม่สุกใต้ แม่สุกใต้ เออ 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 วันนี้ติดแล้วลูก โอ้โธ่ เออ กว่าจะติดได้เนาะ โทรมาบ่ติดกำเตื้อนะ เออ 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 ฟังจัดมันบ่ติด วันนี้ติดพอดีเนาะ เออ ติดเดียว โอ้โธ่ วันนี้โจคดีมีใจ๋ขนาดนัก เนาะ อายุ วัณโณ สุขัง พลัง เน่อ เจ้า โจคดีมีใจ๋ หลับดีฝันดี โจคดีแล้ววันนี้ วันนี้โจคดีแล้ว ติดแล้ว 0932722499 8 2 2 2 5 1 1 9 เจริญพร เจริญพร เอ้ย เออ ไปฟังแป๊บเดียว ไปฟังแป๊บเดียว เอาไว้กดไปหลายๆ เตื้อ โทรมาจากแม่เมาะ นาแจ้เจ้า นาแจ้ นาแจ้ แม่เมาะ แม่บุญนัก พุทธิเดช บ้านนาแจ้เจ้า อ๋อ เฮาปะกั๋นแล้วก็หา เออ แล้วก็โทรติดกี่เตื้อ ก่ำลังติดครั้งแรกนะ ก่ำลังติดครั้งแรก เจ้า โอ้ แสดงว่าบุญมีบ่ต๋าย เขาควายลังว่อง เออ วันนี้ว่องแล้ว วันนี้ เออ เออ ไปไข้หัวอย่างนัก ระวังปากข้างเน่อ เออ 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 อ้อ บุญก้ำบุญจูแต๊โล เออ เออ โอ้ อนุโมทนาสาธุแต๊ๆ เน่อเอ้ยเน่อ เออ ขอบคุณขอบใจ๋ ขอบคุณจะหลาย ขอบใจ๋จะนักเน่อ สาธุ หลับดีฝันดี โชคดีมีชัย ใผเข้ามาใหม่นี่ 81938 จันทร์ศรีตี้ไหนเข้ามาใหม่ 110 ข้อความ โถ่ มันตั้งแต่นักว่า เจริญพร ไหว้สาเจ้า หลวงปู่เจ้า เออ หลวงปู่ หลวงปู่มาฮับกระทำอ่ะ เออ ฮับ อัน บางทีมันฮับตี้อื่นอยู่ก้า เจ้า อัน อยู่บ้านเหล่าปะก๋อยเนี่ยเจ้า แม่หม่อม เออ เออ เหล่าปะก๋อย แต่ก่อนมันมีใผคนนึ่งหายแซ็บไปหาซอยไปเอา เนี่ย แม่หม่อมเนี่ยก่ะ ฮะ เหล่าปะก๋อย แม่หม่อมคนเดียวตี้เนี่ย เออ หมู่นั้นมี เออ มีก็แม่หม่อมตี้โทรมาน่ะเนาะ เจ้า เออ อันก็อยากไปเมืองฝาง เมืองเวียงจันทน์ 4-5 วันนี้เจ้า ไปแอ่ว เออ จะไปวัดหลวงปู่อะ ไปตางใดก่อ จะไปเมืองฝาง เจ้า จะไปวัดหลวงปู่อะ มันคนละเส้นทางกั๋นน่ะเนาะ ไปแล้ว อันไปฝางก็ไปตี้หลวงปู่กะ มา อันน่ะ ไป จะมาตี้หลวงปู่ก่อน เจ้า แล้วก็ไปฝาง จะไปวัดอันน้ำบ่อสวาก่อน แล้วก็สวดไปตี้หลวงปู่เนี่ย อ๋อ ถ้าจะอันนี้ ลงจากน้ำบ่อสวามาเถิงสามแยกบ่อน้ำมันฝาง เลี้ยวซ้ายมาเลย เลี้ยวซ้าย เออ เลี้ยวซ้ายตี้บ่อน้ำมันฝางหั้นนะ สามแยกใหญ่นั่นนะ เจ้า เออ สามแยกใหญ่น่ะ เลี้ยวซ้ายมาเรื่อยๆ เลย มาเถิงแม่สวย มาอำเภอเวียงป่าเป้า อ๋อ ไปอยู่เนาะ ไปตันอยู่เนาะ ไปวันเดียวไปหลายตี้ สองสามตี้เนี่ยได้อยู่เนาะ แม่อุ๊ยอยู่ไหนก่อ ละปูน เหล่าปะก๋อย เจ้า ละปูน เหล่าปะก๋อยนะคะ อ๋อ แล้วลูกอยู่ฝางนะ ลูกอยู่ฝางกว่า เออ ตี้อันวัด ไปตี้บ้านนั้น บ้านหยัง บ้านเสาหิน บ้านนั้นน่ะ บ้าน บ้านน้ำบ่อสวา เออ บ้านต้า ลงบ้านต้าอะ เออ เข้าไปนี่น่ะ แม่สาโรบอะ จากละปูนไปน้ำบ่อสวาประมาณ 3 ชั่วโมง เจ้า จากน้ำบ่อสวามาเถิงวัดดอยจอมพอ 2 ชั่วโมง เจ้าจะไปตี้บ้านลูกนะจ๊ะ มาเลย ถ้ามาเถิงน้ำบ่อสวาก็โทรศัพท์มาเลย แล้วจะบอกเส้นตางหื้อ เจ้า เน่อ อ๋อ เออ มาบอกเดี๋ยวนี้มันได้บ่ฮู้ตี้กั๋นเนาะ นั่นแหละ เออ ตอนเนาะ เออ ไปบางทีก็ได้หลายตี้อยู่ก้า โอ้ ได้หลายตี้ก่ะ อยู่ตี้คนขับรถ วางแผนเส้นทางให้มันดี ไปตาง เออ ดีละ ดีละ มาเถิงนี่ก็ปิ๊กไปละปูนก็ 2 ชั่วโมง เออ ปิ๊กไปอยู่หั้นน่ะกะ อยู่ฝางหั้นกะ มันกะ บ้านฝางก็บ่ใจ้มาละปูนเตื้อ เออ ถ้ามาเตื้อก็มาเอาตี้วัด วัดตุ๊ลุงก่อน แล้วก็เถิงจะไปนอนตี้ฝาง เจ้า ถ้ามาตางเพก่อนนี่จะไปนอนค้างตางปู๊นได้ เจ้า เข้าดอยสะเก็ดมาเลย อนุโมทนา ถ้าจะมาเมื่อใดบอกเด้อ เจ้า แล้วจะบอกเส้น 4-5 วัน เออ แล้วจะบอกเส้นทางให้ 4-5 วัน เจ้า อนุโมทนา สาธุ สาธุ เออ อ่ะ วันนี้เวลาเหลือปะเลอะปะเต๋อ ยังหั้นสองสามสาย มีใผ มีสายเรียกเข้าจาก 6 โปรดเพิ่มผู้นี้ 2 1 เพิ่มเพื่อน 4 อ้าว 5 2 เจริญพร สวัสดี เฮ้อ ขวดขีด ขวดขีด โอ้ สัญญาณบ่ดีแล้วเนอะ ฟังอยู่ตลอดเด้อ เออ สัญญาณจะได้ โอ้ ยังไกลไม่ไกลอะ ขวดขีด ขวดขีด ได้ เออ เอา โต้ดีแล้วหั้น เจ้า แม่อุ๊ยหยัง แม่อุ๊ยแก้ว แม่อุ๊ยแก้วบ้านไหน บ้านเจซ้อน ศรีดอนมูลเจ้า เออ แม่อุ๊ยแก้ว ศรีดอนมูล เออ กะติ น่ากะติปบกั๋นวัดศรีดอนมูลนั่น เออ กะโทรมาแล้วหลายเตื้อโล โทรมาหลายเตื้อเนาะ เจ้า เออ วันนั้นว่ารับปากว่าจะไปแอ่วศรีดอนมูล บ่ได้ไปสักกำ ได้มา เนี่ยยังได้มา เมื่อย บ่ บ่สบายล่ะ เมื่อย เออ เป๋นไข้เป๋นหวัด มันเมื่อยก็เลยบ่ได้ไปสักกำอะ เออ บอกหื้อตุ๊ลุง เปิ้นม่วนกั๋นแน่นหนาเนาะ เออ บอกหื้อตุ๊ลุงว่า เอาตุ๊ลุง เอาฮอมกิ๋นฮอมตานกับเปิ้นไปเต๊อะ น่าจะ จังชอสามกู่เนาะ ปอด ดนตรีแล้ว ปอด ลำวงแล้ว ปอด โต บ่นานไปกั๋นนั่น แต่ว่าอันผ่อหาอยู่ก็เรียกว่า อันตุ๊เจ้าเปิ้นโทรไป เปิ้นโทรกะ เปิ้นโทรนิมนต์กะ เปิ้นมาโดยตั๋วของเปิ้นซ้ำ อ๋อ เปิ้นมานิมนต์โดยตั๋วของเปิ้น แต่ตุ๊ลุงบ่ได้ไปน่ะ เอ้า อนุโมทนา หมดเวลา เวลาหมดเว้ยเนอะ เออ สาธุ สาธุ อนุโมทนา สาธุ ขอศรัทธาญาติโยมตังหลายเนอะ วันนี้เฮาปบปะกั๋นเพียงเต้านี้ ก็ขออำลาก่อน ขอความโชคดีมีชัยจงเป๋นของญาติโยมตังหลายทุกผู้ทุกคน อายุ วัณโณ สุขัง พลัง บุรพารัศมิง พระพุทธคุณัง บุรพารัศมิง พระธัมเมตัง บุรพารัศมิง พระสังฆานัง